醫生護士都跟我們說，爸爸情況穩定，你們可以放心啦。但第二天收到的電話就是突然之間180度轉變，就是另一個的局面這樣，甚至乎跟著爸爸就走了。81歲的廖伯去年底到屯門醫院求醫，但醫生懷疑斷錯症，令到廖伯病情急轉直下，求醫幾日之後離世。廖伯在去年12月15日開始口齒不清，第二日到屯門醫院的急症室求醫，被診斷是上呼吸道感染，獲處方消炎止痛藥和喉糖。但第二日早上，廖伯虛弱，無法進食，緊急送到屯門醫院的急症室。而當時廖伯呼吸困難，而且頸部腫起，即很多醫生一個一個咁樣又話啊，即係哇，即係好似我又聽到話安排，如果安排去插喉啊，一插就死噶咯喎，即係類似聽到呢啲咁嘅聲，即係呢啲咁嘅對話咯。嗰時所以我都要聽就，即係個心都慌，同埋都覺得件事點解會突然之間，即係我都冇諗到會咁嚴重咯。醫院為廖伯安排插喉，並且轉到深切治療部留醫。廖伯当时颈部出现了大约三寸长的紫色横痕，并且越来越严重。即系总之个范围系由呢度到呢度，咁佢呢个只不过系颈咁样咯。咁即系其实已经去到呢个范围咁样，好大胆咯。医院之后为佢进行清创手术，切除坏死的组织，但当时病菌不断扩散，廖伯多个器官衰竭，需要接驳洗血机同埋注射强心针。到12月19号，医院通知家属见佢最后一面。同一日，廖伯离世。化验显示，廖伯感染了罕见的链状乳杆菌。家属质疑屯门医院轻视了廖伯的病情，而延误了诊断。佢话咧，要安排听朝做。我话点解唔可以而家咧？咁即系既然我爸爸个情况咁严重，同埋个肿得咁犀利，你即系点解？嗰時都大概三點零鐘啊嘛，咁唔可以，點解唔可以即刻去做呢個嘅安排咧？做即係腦掃描，要等到聽朝咧咁樣。屯門醫院為事件感到難過，話個案已經交由死因庭跟進，並且表示電腦掃描只係供醫生手術前參考，而且細菌感染造成嘅壞死性腦筋膜炎可以喺極短時間惡化。立法会议员邝俊宇话：事件反映屯门医院化验资源不足，而且前线的工作量超出负荷，难以仔细检查病人的情况，导致病人失救。 ONTV 东网电视新闻台报道。